హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హనీచెరీ బ్లాగ్స్. ఫ్రెండ్స్, అందరికీ శ్రీరామనవమి శుభాకాంక్షలు. ఫ్రెండ్స్, ఈరోజు మా ఇంటి దగ్గర రాములవారి గుడి దగ్గర అన్నమాట. గుడిలో కళ్యాణం అది అంతా బాగా జరిగింది. ఆ షార్ట్స్ కూడా పెట్టాను. ఆ కళ్యాణం అన్నీ అయిపోయిన తర్వాత భోజనాలు వడ్డించడానికైతే వెళ్ళిపోయాను. ప్రతిసారి నేనే సర్వీస్ చేస్తానన్నమాట. ఈసారి మేము కూడా చేస్తామని పిల్లలు వచ్చారు. సరే చేయండి అని కొంతసేపు వాళ్ళతో కూడా చేయించానమాట. అందరికీ ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ. ఏమడిగినా చెప్పండి.